beat the bass no more tune now Gainsbourg who strong idol I confident สายตะคมเฟรซี่เธอจุกใจเนี่ยคือโบต้องไปแนะนําให้ชกใจโอเคบ่องอกุนอกุนเย้เย้ประมัดตุรเทศกิจชนบรรทัดปิบ้านเทศนาการประกวดประเชิงดอกดาวกกกในក្នុងเวทบิตทีมนี้ในក្នុងเวทนี้คือรึดแต่พิเศษโดยทีมរបស់យើងមួយរូបមួយរូបจ้าสดสังแต่บ้านเตรียมខ្លួនរួចជាស្រេចហើយក៏មានសមាជិកនៅក្នុងทีมច្រើនដែរមិនជាពិសេសមែនតើដែរทีมនីមួយៗមានបេក្ខជនឆ្នើមរហូតដល់3រូបហើយគូនេះសម្រាប់ทีมទី1របស់យើងគឺតម្រូវទៅលើបេក្ខជនរាត់រសៈនឹងស្រូនសម្រាប់ធីមទី2មានបេក្ខជនចំនួន3រូបដូចគ្នាតម្រូវទៅលើបេក្ខជនរងភៀនិងតារាវ៉ាវសួស្ដីគុំអ្នកទាំង6មកកាន់វគ្គ Beat the Team សម្រាប់ពេលនេះគឺជាការបង្ហាញសមត្ថភាពរបស់ធីមទី1របស់យើងនៅក្នុងគូនេះគឺតម្រូវទៅលើបេក្ខជនឆ្នើមរាត់រសៈនឹងស្រូនធីមបន្តទៀតដែលត្រូវមកប៊ីតជាមួយគ្នាធីមទី1តម្រូវទៅលើបេក្ខជនព្រំសេរីរាត់សូមជួយបានទេជួយធ្វើឲ្យបងព្រមក្នុងចិត្តព្រំសេរីរាត់ត្រូវស្ថិតនៅក្នុងធីមជាមួយនឹងបេក្ខជនមួយរូបទៀតគឺពេជ្ររសៈយើងស្រឡាញ់គ្នាមិនបានជួបគ្នាដូចមានកម្មពីអបអសតធីមអ្នកទាំងពីរមិនមែនមានតែពីរអ្នកទេត្រូវបន្ថែមជាមួយនៅបេក្ខជនមួយរូបទៀតគឺបេក្ខជនលងស្រុន Do you know go in this river បរិសង្ហា3រូបនេះត្រូវបានរៀបចំឲ្យនៅលើក្បួនតែមួយដើម្បីប្រយុទ្ធក្នុងវគ្គ Beat the Team នេះជ័យមកសុខសบายទេសុខសบายធម្មតាបងខ្ញុំបងមកយើងសុខសบายសុខសบายធម្មតាខ្ញុំបាទស្រុនខ្ញុំបាទសេរីរតចំណាយខ្ញុំពេជ្ររសៈខ្ញុំបាទពិតជាមានអារម្មណ៍រីករាយមែនទែននៅពេលដែលបានឆ្លងកាត់ជាមួយនឹងវគ្គ Beat the Jack ហើយពេលនេះខ្ញុំបាទឈានជើងមកកាន់វគ្គ Beat the Team ខអរគុណដល់ចំណងគណៈកម្មការដែលបានមកជ្រើសរើសបេក្ខជនបានមានសមត្ថភាពបាទខ្លាំងខ្លាំងបាទនៅវគ្គចាច់ដើម្បីបាទធ្វើការជាក្រុមដើម្បីធ្វើការប្រកួតប្រជែងជាមួយនឹងក្រុមបាទមួយផ្សេងទៀតដែលសិតសឹងបាទជាបេក្ខជនខ្លាំងដូចគ្នាផងដែរនៅក្នុងបទចម្រៀងមួយបទគណៈកម្មការនេះមួយឈុតនេះគឺជាជំរឿនដ៏ល្អព្រោះមើលទៅស្ទីលនិងចំណង់ចំណូលចិត្តអាចថាស្រដៀងគ្នាហើយអ្នកទាំង3ក៏មានការតាំងចិត្តខ្ពស់ដូចគ្នាផងដែរសម្រាប់ចម្រៀងរបត់នេះខ្ញុំបានធ្លាប់បកស្រាយពីមុនមកតែខ្ញុំបានបកស្រាយតែម្នាក់ឯងទេតែដល់ពេលនេះខ្ញុំបានបកស្រាយតទៅ3នាក់អាចថាជាកដោពិសេសដែលខ្ញុំទទួលបានពីគណៈកម្មការទាំង4ខ្ញុំនឹងខំប្រឹងធ្វើវាឲ្យបានល្អនៅក្នុងយុគនេះពួកយើងទាំង3នាក់បានត្រៀមខ្លួនរួចជាស្រេចហើយរងចាំតែពេលវេលាមួយឡើងទៅធ្វើការប្រកួតប្រជែងតែប៉ុណ្ណោះពួកយើងនឹងស៊ូស៊ូយេសុំគុំទេណាទេណាចោលបងអង្វរនួនល្អងគុំចាំងចោលបងតាបានទេប្រឹងបិទភ្លេចបំភ្លេចរឿងចាស់តែគ្រប់មានខំស្រលាញ់ពីមនុស្សស្រីគុំនិតនៃក្មេងវងវេស្នាយូវាំងវៃគ្មានជល់នៃវៃទៅព្រៀនមីរីមានមួយមិនស្គាល់មានដបមិនស្គាល់ក្បត់ផិតមិនដែលយល់ពីចិត្តស្រីពីដែលគ្មានអូនទើបដឹងស្ងួនមានដំឡៃអង្គលោកីសូមថ្លៃវិលវិញ
นายหาชีกาสบายขนมเปลนี้มันลอเกเตเจ้าขยมหายหัวหายเปลี่ยนทางสายกรองสมกุมตึงนาตึงนาเจ้าปองอมโมนุนอมปนองออกังมนองติดมันเตะขนุงเป็นนี้มันอาจรู้ดอยขมีนมีเมวันบันเตนาសបោប្រៀននារីណាបត់ចម្រៀងបត់ចម្រៀងតែមួយបត់រួមគ្នាតែបងប្អូនស្គាល់មុខប្រៀននារីដល់ទៅ3ចាមិនមែន3ទេបន្តិចទៀតស្គាល់ដល់ទៅ6យាវាប៊ីតដេចអូ7វាប៊ីតដេចទូកមកសាហើយកុំឲ្យខ្ញុំលក់មុខនៅក្នុងវគ្គនេះទៀតអរគុណច្រើនស្វាគមន៍បងប្អូនទាំង3មកកាន់វគ្គប៊ីតធីមហើយតាមចាប់បត់នេះដែរក៏ផ្ញើជូនបាទសង្សារចាស់ឲ្យត្រឡប់មកវិញពួកបាយសង្សារចាស់ច្រើនបាទបងជប់ធ្វើព្រះនារីហើយហ្នឹងហើយចាយើងផ្ញើបានប៉ុន្តែមិនប្រកាសថាគេទទួលយើងទេហ្នឹងហើយយើងគុំសម័យបន្តទៀតសង្សារចាស់បំភ្លេចចាស់យើងសម័យសង្សារក្មេងយើងវិញបាទត្រូវរឹកថ្មីអរគុណចាស់អរគុណអ្នកទាំង3ណាយប់នេះស្គាល់ដល់រសជាតិដល់ផ្លែបំផុតហើយដែលបត់ចម្រៀងមួយបត់យើងបកស្រាយ3អ្នកសួរតាមត្រង់ខ្លាចត្រង់ច្រឡំប្រូលគ្នាខ្លាចខ្លាចខ្លះបាទបាទខ្លាំងខ្លាំងបាទបាទខ្លាំងដោយសារតែបទនេះធ្លាប់តែស្ដាប់តែអត់ធ្លាប់យកមកបកស្រាយហ្នឹងហើយចាឥឡូវសួរទៅខាងធីមមួយទៀតបន្ទាប់ពីលើគូប្រកួតប្រជែងរបស់យើងបានច្រៀងមានអារម្មណ៍ថាបុកពោះអត់ហ្នឹងហើយរងភៀតារាសម្រាប់ខ្ញុំសម្រាប់ខ្ញុំធម្មតាបាទពោះពោះឥឡូវនេះកំពុងតែឃើញចំណុចខ្សោយខ្លះខ្លះរបស់ដៃគូអីយ៉ូដឹងចំណុចខ្សោយគេទៀតបាទដឹងខ្លះខ្លះព្រោះតិចតិចគណៈកម្មការគាត់នឹងថែមហីដោយសារតាចំណុចខ្សោយគាត់នៅប្រូផងនៅអត់ទាន់ច្បាស់កន្លែងខ្លះខ្លះដែរចាំចាំឲ្យថាជាចាំឲ្យថាជាតម្រុយដ៏ល្អសម្រាប់យើងទាំង3មែនទេនិយាយនេះអាចផ្ដល់ផលល្អនិងផ្ដល់ផលមិនល្អហ្នឹងហើយចាត្រង់ថាគណៈកម្មការនិងសេវយើងចាថារងដូចយើងច្បាស់ហ่ะចាចាំមើលខ្លួនឯងច្រៀងមិនវិញសំខាន់សមាជិកគេខាត់ទេគេគាត់ពីប៉ុណ្ណឹងបាទពីគេរកបាទគុំនិយាយទៀតគុំនិយាយទៀតអើក៏ច្រើនបាទយកមកពិសោធន៍មិនយើងឃើញខមមិនពិតៗណាអូខេអ្នកទាំង3សบายចិត្តទេគេមានចំណុចខ្សោយច្រើនអញ្ចឹងព្រាមើលប្រាប់តាមត្រង់មើលបើសម្រាប់ខ្ញុំអត់ទេបងព្រោះអីខ្ញុំអត់តាមបកស្រាយផងអូឥឡូវចេះសរុបមកវិញចាអធិស្ឋានគណៈកម្មការទាំង4រូបឥឡូវរងបងឲ្យសម្គាល់ចំណុចខ្សោយធីមរបស់គេនេះមានប្រមាណមាន2ឬក៏មាន3និយាយខ្លីៗ2ឬក៏3ឬក៏4តែប៉ុណ្្នឹងមកបានហើយអត់ចាំបាច់ឲ្យ detail ទេចឹងបងចាមានប្រមាណចំណុចខ្ញុំឃើញដូចជាមាន3ចំណុច3ចំណុចអូខេយើងរងចាំមើលតើតាក្រុមនោះក៏ពេលបកស្រាយមានប្រមាណចំណុចពេញខ្ញុំចាប់ខ្ញុំអូខេចាប់ឥឡូវនេះសូមជួននាទីនេះជួនទៅដល់កម្ពុជាគណៈកម្មការរបស់យើងទាំង4រូបសូមផ្ដើមពីគណៈកម្មការឈុនសវណ្ណរាជអរគុណជំរាបសួរជំរាបសួរសូមមកឈរទៅតាមឈ្មោះដែលបងដាក់នៅលើស្គីនអ្នកណារត់រាសាស្រុនបាទបាទអរគុណអបអរសាទរដល់បងប្អូនទាំង3អាចឈានមកដល់វគ្គ Beat the Team មកយើងបាននិយាយចំទៅមិញមានគណៈកម្មការមួយរូបទៀតទីមួយទៀតទីអង់គ្លេសមិញនេះគឺគណៈកម្មការមិនផ្លូវការបាទមិនផ្លូវការតែល្អដែរសម្រាប់ឆ្នាំនេះដោយសារយើងសួរដៃគូប្រកួតប្រជែងគាត់ក្លាហានគាត់ឃើញមិញគាត់និយាយអញ្ចឹង
สำหรับย้อมโยเคยได้กอดในขนมบอดฉีมือมาบอดนี่คือบองกระทานเนี่ยแตงผมมวยเนี่ยปัจเจศะซ้อมฉีมือในบอดฉีมือมาบอดนี่คลั่งเหมือนแตนบองเชื่อทางเนื้อเปย์แต่ล้างมาสมแดงประกอบจิตเฟื่องบานหล่อในขนมบอดฉีมือมาบอดนี่เดาซาตาบอดนี่คือซีฉีมือสมเลงเดาบอดกรมตีมวยบองหยิบไปกรมตีมวยเนี่ยแตงใบแต่เนื้อเปย์แต่สมแดงเชิงเมาส์ข้อปีการุ่มปังตึกกระบอกบองแตงบุญเนี่ยได้จิตเนี่ยเรื่องบอดนี่เดาซาตาปองแตงใบเนี่ยโอเคได้กูประกวดไปที่มันแผลบจมูกคลาคลายทีมวยยืงหักโดจีอัดตอนสนับจมูกบอดจมูกหมอบบอดนั้นยืงในประตีนประตุงคณียืงในอัดตอนฉบับสำคัญมันเนี่ยเฉียงบัดพเนจรมองจังไงท่ายืงกะบัดพเนจรคือวิมินกะไหลบอบพี่แต่เถอะบัดเหม็นยังด่าร้องไม่ตายยืงมันเนี่ยคือไม่ร้องท่ายืงเพย์หอนนักปรโรหรือไม่ก่อกะไหลคละก่อใจคณีเฉียงดังให้มันเนี่ยประกอบจิตดังไงท่าครูนายเข้ากะไหลนะไม่เนี่ยนั่งไงเดาซาตัดตักมุกไปยืงไปเจาะใจมาท่าโอเคยมเฉียงกะไหลเกยโอเคกะไหลนั่งอัดตอนดอกกะไหลยมเมนึกครั้งบอดจมูกหมอบบอดนั้นสู้ท่าตาตากาได้ยิงสหการที่มันหล่ออดบ้านหล่อแต่มันหล่ออดชอบในขนมกาบอสไลบอสฉีมือมาบอสนี่เฮชีพเป็นเส้นกระไลเดวัวกระไลวัวคละเถื่อคือปลัววัวคละใช้มาคือเพลียวมองเนี่ยแต่เขาในวัวไอ้คนนี้ต้องเป็นมากระไลคละคือเพลียวจังตึกเอากาวัวนั่งบัตรสันดิยังอัดฉบับเตยยิงกลมวัวให้บัตรสันดิยังกระทะยิงจองวัวยิงสู้ขู่เพลงซาตายิงเป็นกาซอมฉีมือกอดจังเอาไปเดาบองเย็นก็ดูบองเย็นบานปิดดาวเหมือนจังคือข้อพิการุ่มปังตุกบอบองให้เดาบองแต่เขาได้กระทะบอสนี่เนี่ยใบหนึ่งเฟอร์มอลอย่างช่างงานแต่มาดองให้บอสนี่ก่ออัดตั้งนานๆได้แต่ดาซาตักพิบให้บอยยืดนิ้วมือก่อเพียบดาอัดตอนบ้าชิมิบอสชิมิบอสนี่ในโครงการบอสไลแต่สู้แต่มันเนี่ยมีนสำเร็จล้ออัดมีนสำเร็จล้อตัวบาชินมาดองเวียนอีกบานเคยเนี้ยยืงเล็กใจกับพ่อมันมันทาตะบองไงแต่เคยสมัยตะคู่บุกุฎใจบอยยืงก็สตับดังได้ท่าจะโอ้กรมบอยยมคือกดทั่วเข้าให้คลายยืงขนมนี้บอยจิกนาการมาก้าบอสจะไปดีเทลเฉยนี่เชื่อมองก่อนนะเพียบท่าเนี่ยแต่งใบเฟอร์บอสชิมิบอสนี่ในมีนกับมรดตะปนังอากุนชุนปอสำนางละอ้อเนี่ยแต่งใบในความจุดนี้อากุนอากุนชราแล้วประตูปีกาจับอารมณ์หนึ่งมีนสมนายคละปีคณะกรรมการปิดสภาโยลเคยยันได้สมัยไปกับชวนแต่งใบรูปบาเยอะในครั้งทีมตำบงนี่ถ้าอากุนสากุลแบบบินเดทีมเคยทานเนี่ยแต่งใบเนี่ยในครั้งบอทนี่บอลใหญ่ปีกาสหกาสมาร์นึงบอลคือตะวันตะม้าจำเลยจะตะวันตะมาสเตอร์หิงคลุนโอเคตลอดมาว่ายำใหญ่ปีจะน้อยบอรอดยำมาใหญ่ท่าเป็นได้ฉียงคืออัดควอลปีเนี่ยนาทองอเมนในท่าบอทนั่งบัดมันรู้สัญเจตนาให้สมัยราษะย่อมสมกอลเคยท่าก่อนมีเมียนเพียบคลาฮานในครองบอทจำเรียงหนึ่งวันปีผัวย่อมเบอร์เตอร์ย่อมหาใบโดยเฉพาะท่ากอดโดยเฉพาะลีเดอร์ในครองบอทจำเรียงบอทนั่งจังยังครองเนี่ยต่างใบเนี่ยนั่งตายเนี่ยน่าจะลีเดอร์สมัยประเจนมาแตะขึ้นเดือนจะมาบงสะก่อนเชื่อตัวบงย่อมตายยังจะใช้ขึ้นเดือนตามทั้งท่าตาสมสลบออดไปผัวเมื่อตื้อเมื่อเคยอย่างไหนโดยจีงชุบบาจีงเก้ในขนมบอทจะมีเรื่องบอทนางผัวอัดเมนกับไรน่าไรลบซะมาในท่าเจงมาชวัดบาล้อให้มีนเพียบกรุบกรองมีตำรวจคอตันเรือบอทจะมีเรื่องบอทนี่ลอยไล่สลนเด็กบ้านใหญ่จังวิ่งสำคัญเหมือนแต่ในเป็นยังเพอร์กาวัวผัวกาวัวมันนี่บัตรสันเชียร์เฮียนแต่เลือกเจนังตีเตี้ยคือพลิวตื้อเตี้ยตื้อต่างอ๋อหมอให้บอทจะมีเรื่องบอทนั่งเด็กบ้านใหญ่จังคือสัตย์กึดกูให้หนึ่งเยอะเมาวิ่งดมราชาต้าไปกับเพียบหน้ากูแต่สะสมโอเคสำหรับนี้คือมีแต่ปนังแต่สังคมท่านเนี่ยแต่งใบหนึ่งตัวเราแต่พอลอโอเคเอาคนเชิญแจ้งขอบคุณจ้าวิจิกาวิบาเมนเทนว่าสำหรับกบูกระดับการบริจาคบูรุได้เตรียมกอดสมกอลในสมัติเพียบไปจนเราหดตัดใบรุกของเปตมวยสมมติต่อการยกขึ้นปีกบูกระดับการสู้วีซ่าแจ้งเอาคนเนี่ยตั้งใบตั้งใบเนี่ยคือสอดสังหาสะอาดด้วยขี้ห้ายสำหรับการสหการคณิชียงตั้งใจสมันรีตั้งใจไปสพีคือกดบานใหญ่มาห้ายจังยำใบใหญ่ตลับตะเวงเตะจังมันทานนี่ฮะคือเชี่ยววิญญาสาจังเชื่อทานเนี่ยตั้งใบคือไม่รู้เชี่ยสำเร็จหมอกใบมันเนี่ยจังเคยเนี่ยนับไปได้ยังจับรู้เชี่ยเนี่ยตั้งใบเนี่ยจับโจคณีนั่งเคยละตะพอลยังเคยตั้งอ๋อคณีใหญ่ก่อนท่าการสหการคณีการใจพลังมวยคณีคือใจอัดดันให้เคยรักษาไม่กับหอเตียดรอกลายครูนายเฉียงจับให้โจเฉียงกลายเกตีดนั่งไงอันนั้นจะกับหอบอกยังให้จังเหยียดท่าบัดสั้นจีเข้ากับข้อเจ้ายังก็มาห้างกายไปกายดังท่าขบบัดตาเลยแบบจังไงยังดังท่าตุบไปจียังเข้าปั่นไตยังเพียยังกายสถานการณ์ด้วยกับเธอกายไปกายบอกฮ่าเธอมันดังเอ๊ะก็มาเลยยังนึงก็มาที่จับบ้านบอกจังเหยียดท่าก็มาที่จับบ้านจังยังเมนไตจูนปอเตท่าเธอมาหยกนี้ฉลองอ่อยพอดแวะบิดเดอะทีมเนี่ยบ้านนะអរគុណចា អរគុណច្រើនចាចំណែកចាច់ផនស្រីខួចវិញយល់ឃើញបែបណាដែរស្របពេលជាមួយនឹងគណៈកម្មការ3រូបទៀតហាក់បីដូចជាចម្រងចម្រាស់មានមតិដូចជាច្រើនគូសំដែរចាអរគុណចាអរគុណជំរាបសួររដ្ឋរស័កហើយនឹងស្រុនចា
อคุณสำหรับบทสำเร็จของบทนี้บันยี่ปีจำนวนละอ้อมันเนี่ยมันเนี่ยคือมีตักดอมสำเร็จละอ้อมีอย่างมีอย่างมันเนี่ยบัสเซนจีอัดละอ้อแต่ไรเวะลามดอเวะนิบานเนี่ยปนแต่ตุบบัสเซนยังละอ้อปนากระดอยการนัดสหการเนี่ยบ้านละอ้อนอกบทสำเร็จของบทนั่งเพลคลาหันยังก็ไม่ได้ยังไพ่เตี้ยไพ่อัจฉริยะเตี้ยเพื่อไอ้บทสำเร็จบ้างเยอะนั่งคืออันทอยแต่มาดองชอบแต่ละอ้อมาเจออัดละอ้อวิ่งปนแต่จำนวนละอ้อยังมีนปนแต่ขอทัดติดบัมพอดได้ละอ้อสำหรับกรมบ้างเยอะบทบทนั่นคือสตาร์เตอร์เมอร์เตอร์คือวิอัดละอ้อด้วยประเดี๋ยวยืนต่างอ้อคะแนนปังตกจ้าเอาคนมีแต่ปนังเตะเอาคนจ้าเอาคนชราจ้าจังประตูใบจะมีนขมันชราแบบนากระดอยไอเดี๋ยวเนี่ยต่างใบนางมีนกระไดสังคมนู้แล้วตะพาละตอนจังดารับนะกูปกูไปใจมาเยอะอัดตอนหลังบุบบ่อสายบ่สมองโป้ไอเนี่ยต่างใบประมอร้อมหายรองจำสตาร์ที่เป็นเซ็กจับของพอกูปกูระบายยืนจีบิงจ้าเอาคนจุนโป้สำนางรอนะจ้าBeat the bass, number two now. Gainsbourg, who's strong, idol, I confident, I'm the most crazy.